이수환이 앉으세요. 이수환이 앉으세요. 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 울지 말고 그거 네 신발 아니야. 일로 와. 앉으세요. 이쪽으로 앞으로 오세요. 앞으로 오세요. 순영 언니 왔다. 강아지들이 아주 얌전하게 교육을 받을 마인드셋이라고 울지 마. 나오신 것 같습니다. 목속에 앉아서 뒤에 지금 라이프 자켓 착용하신 분들은 벤치 의자 다 꺼내서요 앉아주시기를 부탁드리겠습니다. 응. 근데 지금 바다 보고 난리 났어. KAPP에서 준비한 SLP 교구 체험 교실 안전교육을 실시하도록 하겠습니다. 저기 그 네 발이거든요. 준비되셨나요? 반갑습니다. 저는 KAPP 소속의 교육이사를 맡고 있는 김현입니다. 반갑습니다. 반갑습니다. 오늘 이렇게 날씨가 우리를 환영하고 있습니다. 12시까지도 깨끗이 되었었는데 너무 더울 때 하면 개들도 힘들어하니까 이렇게 아주 축복스럽게 진짜 비가 내리고 있습니다. SUV 타는에는 전혀 문제가 없고요. 오히려 즐길 수 있는 어떤 그런 적성이 더 되니까 즐거운 시간이 되기를 바라겠습니다. 자, 먼저 라이프 자켓을 다 착용하셨나요? 네. 반드시 착용해야 되고요. 우리 강아지도 다 착용했을까요? 네. 다행히도 우리 그 강아지들이 오늘 체험 교실 하기 얘 지금 자기도 해야 되는데 어떡해. 잘 알고 있는 것 같아요. 그래서 아주 잘 참여하기 잘 있어서요. 다행이라고 생각하고 오늘 안전교육을 실시하도록 하겠습니다. 오늘 교육 일정은 그만하세요. 2시에 시작을 해서 안전교육을 약 5분간 실시할 겁니다. 그리고 안전교육 끝나고 나면 앞에 지금 보이는 SLP 보이세요? 네. 여기 이제 SLP 보드인데 요 SLP 관련돼서 기본 교육을 우리 강사님들이 진행을 해주실 거예요. 기본 교육을 잘 받으시고 그 다음에 이제 우리 기본 패들 교육을 다 받으시면 실제 물에 들어가서 체험을 하실 건데요. 자, 물에서 하는 스포츠이기 때문에 안전이 가장 중요하겠죠, 그죠? 여러분들하고 저하고 약속을 해야 될 게 있습니다. 반드시 물에 들어가실 때는요, 강아지하고 같이 들어가되 제가 안전요원이 맨 바깥쪽에 위치하고 있을 거예요. 요런 지금 이제 색깔 보신 노란 모자 보이시죠? 요 절을 넘어가시면 안 되겠습니다. 네, 여기 오른쪽에 계시는 안전요원 분 계시죠? 네. 항상 저하고 오른쪽에 계신 안전요원 분들 넘어서 뒤쪽으로 가려고 하지 마시고요. 반드시 그 안쪽에서 체험하려고 하시고요. 보시면 지금 조류의 방향이 여러분들이 앉아 계시는 곳에 왼쪽에서부터 오른쪽으로 지금 흘러오고 있습니다. 그래서 여러분들이 저쪽 방향으로 가려고 하면 훨씬 더 여러분들보다 훨씬 더 빠른 속도로 내려갈 거예요. 그러면 여러분들이 나중에 저쪽에서 돌아올 때 너무 힘들 수가 있어요. 그래서 항상 패드를 저을 때는 조류의 방향을 확인하시고 저쪽 방향으로 가려고 하셔야지 나중에 여러분들이 힘이 덜 듭니다. 아시겠죠? 그래서 돌아오실 때 힘들지 않도록 조류의 방향을 잘 고려하셔서 등입을 하셔야 된다고 말씀을 드리고요. 제가 가족 요원분들을 넘어가지 말라고 말씀을 드렸어요. 자, 그리고 마지막에 종료가 되면 휘스를 제가 길게 휘스를 부를 거예요. 휘스를 불게 되면 우리 그 주인분들은 패드를 저어서 이쪽으로 나와주시면 되는데요. 나와주시면 지금 우리 지금 처음 시작한 이 위치를 잘 보시고요. 오른쪽에 보시면 우리 그 인디베너 세워진 쪽 있죠? 이쪽으로 오시면 되고요. 오셔서 보드를 이렇게 세워주시면 되겠습니다. 아시겠죠? 자, 그 다음에 보드를 잘 세우시고 나서 다 끝났으면 자켓을 다 반납해주시고요. 반납해주시고 처음에 접수했던 곳으로 가셔야 되는데 접수하러 가실 때는 보시면 이제 도로가 중간에 하나 있잖아요. 그죠? 네, 도로를 건너가실 때는 좌우를 반드시 잘 살피시고 자전거가 지나가거나 또 내지는 자동차가 지나갈 때 여러분들 그 리드줄이 걸릴 수가 있겠죠. 그래서 이동 간에 사고가 나지 않도록 반드시 좌우를 잘 살펴주시길 바라겠습니다. 아시겠죠? 네. 자, 그 다음에 지금 처음에 접수했던 공간이 이제 들어가시는 실내 공간이잖아요. 그죠? 여기는 지금 모래가 굉장히 많습니다. 모래가 많은데 모래가 발에 다 묻었을 거죠. 그죠? 그래서 들어가실 때는 왼쪽에 보시면 왼쪽 오른쪽에 수도 꼭지가 있어요. 수도가 있기 때문에
몸에 있는 또 강아지 몸에 있는 모래를 다 제거를 해주시고 실내로 들어가 주시면 되겠습니다. 그리고 실내에 들어가시면 저희가 강아지하고 우리 회원님들이 이용할 수 있는 샤워 공간이 마련되어 있습니다. 거기서 샤워를 다 하시고 강아지 드라이기도 다 있어요. 그래서 잘 말려주시고 다음 일정에 참여해 주시면 되겠습니다. 아시겠죠? 이렇게만 잘 지켜주시면 감사하겠고요. 그리고 지금 이제 체험 중에 개인적으로 물이 무섭거나 또 내지는 뒤집혀서 당황하실 수 있잖아요. 그죠? 그럴 경우에는요, 가만히 하늘도 그냥 팔만 이렇게 가만히 계시고요. 리드줄만 잡고 계세요. 그러면 우리 저 또는 우리 주변의 강사님들이 접근하셔서 도와주실 테니까 절대 뒤집혔다고 또 내가 물속에 들어가서 엎드려 있거나 이러지 마시고 그냥 하늘고 가만히 계시면 저희가 조치를 해드릴 거니까 절대 긴장 안 하시고 하시면 됩니다. 아시겠죠? 자, 그리고 혹시나 강아지가